오늘 집밥은 뭘까요? 아게다시도우. 아게다시도우는 일본식 두부 요리인데요. 허비는 수육고기로 차슈 싸주고, 아니 수육고기로 차슈를? 궁금하시죠? 저 이중 큐트 있답니다. 저는 채식을 해서 고기 대신 두부를 요리하려는데 두부는 보통 매번 찌개나 부침으로만 해먹어서 좀 특별한 게 뭐 없나 하다가 이 레시피를 발견했어요. 설탕, 간장, 맛술, 청주, 생강가루, 물 넣고 바글바글 끓여 소스 만들어주고 잘게 자른 두부는 물기 제거하고 전분 묻혀 골고루 튀겨줬어요. 남은 잔열로 파도 튀겨주면 재료 준비는 끝. 근데 제 파도 왜 기름을 뿜을까요? 두부 쪼르르 얹고 그 위에 파 올려주고 소스 뿌려주면 완성! 귀여운 오니기리랑 아게다시도우 먹으면 얼마나 맛있게요. 쫀득한 듯 바삭한 듯 달콤 짭조름한 게